นี่นะคะยาน้อง how you use it Go straight in his mouth. ใส่ฉีดหลอดเป็นสลิงนะคะฉีดเข้าปากน้อง how often you have to use it Think so. should be in a box I think Okay. Oops. ลูกไม่สบายเหรอลูกโอ้นอนไม่หลับทั้งคืนเลยแต่นี้มามีนอนไม่หลับทั้งคืนเลยเป็นห่วงลูกMommy and Daddy can't sleep all night We worry about you ลูกจ๋าLike a shit color. Like eating shit. He likes it. You love it. Aye. Good boy. Pet what? เช็ดตัวหน่อยลูกเช็ดตัวหน่อย Have a little bit of cream ใช้ชีสควายเลยทีหลัง Okay. Just clean that bit. Good boy. A little bit here. Good boy. Good boy.เช็ดตูดด้วยลูกจ๋าลูกไม่บายแล้วลูกเนาะลูกหายเร็วๆนะลูกนะแต่วันศุกร์มีนัดกับหมออีกนะคะท่านผู้ชมค่ะ